100헥타 정도의 편백숲이 이루어져 있습니다. 30-40년 된 숲이고요. 이 편백숲에서는 우리 몸을 정화할 수 있는 피톤치드가 아주 많이 나온답니다. 이곳에 오시면 군데군데에는 야생화가 심어져 있어서 모두가 여기를 산책을 할 수 있고요. 그리고 텃밥을 걸을 수 있는 텃밥 위를 걸을 수 있는 산책로가 준비되어 있습니다. 전국에서 가장 아토피가 없는 고장 장흥으로 많이 놀러 오십시오.